찾아왔건만은 세상사 쓸쓸하더라. 나도 어제 청춘 일러니 오날 백발한심하구나. 내 청춘도 날 버리고 속 절없이 가버렸으니 왔다 갈 줄 아는 봄을 반겨 흔들쓸 때였나. 봄아 왔다가 가을여거든 가거라. 네가 가도 여름이 되면 녹음 방초승화시라. 옛부터 일러 있고 여름이 가고 가을이 돌아오면 한로 상풍 요란해도 제절기를 잊지 않는 황국 단풍도 어떠한 곳. 가을이 가고 겨울이 돌아오면 낙목한 천찬바람에 백설만. 너무 일찍 왔다. 꽃이 아직 안 폈어. 한 열흘 정도 빠르다. 마운틴 레인이라 갈 때 새벽에 우리 여기 한번 온 적 있잖아. 그게 5월 말이야 그게. 5월 말. 여보, 저 레온 사인 보이지? 요나 마운틴이라고. 요나 갔었잖아 언니. 아, 피니 요나래. 어, 여기 있어. 뭐하는데? 어, 형. 아이고. 안녕하세요. 아, 살 많이 뺐습니다. 아, 예. 이제 가도 되는 거야? 아이고, 힘들어. 수업도 보시겠어. 그냥 걸어. 월백 설백 천지백허니 모두가 백발의 벗이로구나. 무장세월은 덧없이 흘러가도 이내 청춘도 아차 한번 늙어지면 다시 청춘은 어려워라. 허와 세상 번님네들 이내 한 말 들어보소. 인간이 모두가 백년을 산다고 해도 병든 날과 잠든 날 걱정 근심 다 제하면 단사십도 못 살 인생. 하차 한번 죽어지면 풍망산천의 흙이로구나.
사후에 만반진수는 부려 생전에 일배주만도 못하느리라. 세워라 세워라 세우라 가지 마르라. 아까운 청춘들이 다 늦는다. 세워라 가지 마라. 가는 세월 어쩔 거나 늘어진 개수나무 꽃들이에다가 대랑 매달아놓고 꾹꾹 두씩 허는 놈과 부모 부려 허년 놈과 형제 화목 못하는 놈 차례로 잡아다가 저 세상 먼저 보내버리고 나머지 본인네들 서로 모여 앉아서 한 잔 더 먹소. 그만 먹게 하면서 거드렁거리고 놀아보세요.